హాయ్ మై డియర్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ వన్స్ అగైన్ తెలుగు మెడిసిన్ రివ్యూ. ఫ్రెండ్స్, ఈ వీడియోలో మనం లీసెట్ ట్యాబ్లెట్ల గురించి డిస్కషన్ చేద్దాం. ఫ్రెండ్స్ ఈ లీటెడ్ ట్యాబ్లెట్ల ప్రైస్ వచ్చేసి 82 రూపీస్ 30 పైసా అండ్ ఇందులో 10 ట్యాబ్లెట్స్ ఉంటాయి. దీని సెల్ఫ్ లైఫ్ వచ్చేసి 23 మంత్స్ ఉంటుంది. దీన్ని జర్మన్ రెమెడీస్ అనే కంపెనీ తయారు చేస్తుంది. ఇందులో లీసోట్రిజిన్ వచ్చేసి 5 mg యూజ్ చేశారు. ఫ్రెండ్స్, ఇది ఒక జనరిక్ ప్రొడక్ట్, మీకు చాలా తక్కువలో ఇది లభించవచ్చు. ఫ్రెండ్స్, ఇంకా దీని యూసేజ్ గురించి మనం మాట్లాడుకుంటే ఈ లీసెట్ ట్యాబ్లెట్ల యూస్ వచ్చేసి ముఖ్యంగా యాంటీ హిస్టామిన్ మెడిసిన్లో యూజ్ చేస్తారు. యాంటీ హిస్టామిన్ అంటే ఏం లేదు ఫ్రెండ్స్, యాంటీ ఎలర్జీ మెడిసిన్. ఉదాహరణకు దురద, దద్దుర్లు, దగ్గు, పడిశం, కళ్ళ నుంచి ముక్కుల నుంచి నీళ్లు కారడం, కళ్ళల్లో మంట, కళ్ళు ఎర్రబడడం, ఇవన్నీ కూడా యాంటీ హిస్టామిన్. వీటన్నిటికి కూడా యాంటీ హిస్టామిన్ మెడిసిన్ యూజ్ చేస్తారు ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఎవరికైనా దురద, దద్దుర్లు లాంటివి ఉన్నా కూడా, దగ్గు, పడిశం ఉన్నా కూడా దీన్ని యూజ్ చేయొచ్చు ఫ్రెండ్స్. ఇంకా దీని డోస్ గురించి మాట్లాడుకుంటే దీన్ని ఉదయం 1 రాత్రి 1 యూజ్ చేయొచ్చండి. తిన్న తర్వాత యూజ్ చేయాలి పెద్దలకు. పిల్లలైతే హాఫ్ టాబ్లెట్ యూజ్ చేయొచ్చండి. ఇది ఫ్రెండ్స్ దీని గురించి ఒక బేసిక్ సమాచారం.